ভক্তমণ্ডলী, এবাকা আমি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে, গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং। ভক্তিদর্শন তত্ত্ব মন্থন জাত রসধারা বর্ষিণং। সংসার মোহ জ্বালা জর্জরিত জনমানবোদ্ধারক। নৌমি সদ্গুরু ত্বাং মনোমলহরং কৃষ্ণ কৃপা বিগ্রহ। তামস ভাব হারিণে নির্মল ভক্তি বর্ষিণে শ্রীকৃষ্ণ কৃপা মূর্তয়ে গুরবে ধীমতে নমো সকল বিঘ্ন বিনাশায় ভব ভয় বারণায় চ ভগবৎ ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জ নীল চিত্ত ভৃঙ্গ মৃষা মায়া মৃগ তৃষ্ণা তিরস্কার মুক্ত লিঙ্গ। কৃষ্ণ কথামৃত তৃপ্ত দীপ্তান্তকরণ পাত্র সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদ্ দৃষ্টিমাত্র। বাঞ্ছা কল্পতরুভ্যশ্চ কৃপা সিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরি। অভাল লোচন শম্ভুর্ভগবান বাদরায়ণি। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাস রূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্ম ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। প্রণতক্লেশনাশায় গোবিন্দায় কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে। প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। ভক্তমণ্ডলী, আজি মি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতার অষ্টম অধ্যায়, অক্ষর ব্রহ্মযোগহান। অক্ষর ব্রহ্মযোগর 1 নম্বর শ্লোকেত্ত 13 নম্বর শ্লোক পেয়া পাঠ করতৌ ভক্তমণ্ডলী। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবাং। ওঁ নমো ভগবতে বাসুদেবায়। অথ অষ্টমোঽধ্যায়ঃ অক্ষরব্রহ্মযোগঃ। এ যোগ এহানাত 28হান শ্লোক আছে। ব্রহ্মতত্ত্বহান 1 নম্বর শ্লোকেত্ত 4 নম্বর শ্লোক, এহানর ভিতরে আছেতা ব্রহ্মতত্ত্ব। অর্জুন উবাচ, কিং তদ্ব্রহ্ম কিমধ্যাত্মং কিং কর্ম পুরুষোত্তম। অধিভূতঞ্চ কিং প্রোক্তমধিদৈবং কিমুচ্যতে। কিং তদ্ব্রহ্ম কিমধ্যাত্মং কিং কর্ম পুরুষোত্তম। অধিভূতঞ্চ কিং প্রোক্তমধিদৈবং কিমুচ্যতে। অধিযজ্ঞঃ কথং কোত্র দেহেঽস্মিন্ মধুসূদন। প্রমাণকালে চ কথং জ্ঞেয়োঽসি নিয়তাত্মভিঃ। ইমার ঠারে অর্জুনে মাতলতা ব্রহ্ম বুলতারা গিরক ঔগ কিসাদেগ? অর্জুনে মাতলতা ব্রহ্ম বুলতারা গিরক ঔগ কিসাদেগ? অধ্যাত্ম তত্ত্ব ঔহান কিহান? কিহানরে কর্ম বুলতারা? অধিভূত বুলতে কিহান হারপানি? অধিদৈব শব্দ এগলো কিহান হারপানি? হে মধুসূদন, শ্রীকৃষ্ণ গিরক, অধিযজ্ঞ নাং এহানলো কারে চিনানি? তা টেইপাং জীবগর কায়া এগত কোন ফামহানাত কিসাদে আছেগ? হে প্রভু, মরানির খেলতাম ঔহানাত আত্মাগ জয়করে পারেসি ভক্ত মানায়ে তারে কিসাদে চিনে পারতাইতা, এহান মোরে হারপোয়া দিয়া দে। শ্রীভগবান উবাচ, এসাদে তৃতীয় পাণ্ডব, অর্থাৎ মধ্যম পাণ্ডব অর্জুনে ভগবান শ্রীকৃষ্ণরে প্রশ্ন তা হাবি করল। ঔপেই ভগবান শ্রীকৃষ্ণ, শ্রীভগবান উবাচ, অক্ষরং ব্রহ্ম পরমং স্বভাবোঽধ্যাত্মমুচ্যতে। ভূতভাবোদ্ভবকরো বিসর্গঃ কর্মসংজ্ঞিতঃ। ভগবান শ্রীকৃষ্ণই মাতেরতা, ইমাঠারে ভগবান শ্রীকৃষ্ণই মাতেরতা, অক্ষর অব্যয় নিরাকার পরমাত্মা গিরকরে ব্রহ্মগ বুলতারা। অক্ষর অব্যয় নিরাকার পরমাত্মা গিরকরে ব্রহ্মগ বুলতারা। জীবাত্মাগর স্বভাব উহানর নাং অধ্যাত্ম তত্ত্বহান। জীবাত্মাগর স্বভাব উহানর নাং অধ্যাত্ম তত্ত্বহান। দেহা পালয়া জরম অইতারা জিংতা জীবই যেতা যেতা চিজ বারাদে নিকালতারা, বেলতারা, যজ্ঞ করতারা, নাইলে সৃষ্টিহান চালেয়া থইতে যেতা যেতা কাম করানি থকর, ঔতা হাবিরে নাঙ আখ্যাল্ল কর্ম বুলিয়া মাত্তারা। অধিভূতং ক্ষরো ভাবঃ পুরুষশ্চাধিদৈবতম্। অধিভূতং ক্ষরো ভাবঃ পুরুষশ্চাধিদৈবতম্। অধিযজ্ঞোऽহমেবাত্র দেহে দেহভূতাং বরঃ। ইমাঠারে যে ভাববস্তুহান নিক্কা নিক্কা তঙাল অর, ঔহানর নাং অধিভূত। যে ভাববস্তুহান নিক্কা নিক্কা তঙাল অর, ঔহানর নাং অধিভূত। ঔপেইত্ত যে অন্তর্যামী গিরকগ থৈগ সাকইয়া হৃদিগর ভিতরে হমেইয়া জীব হাবিরে জিংতা করিয়া থসে, ঔগরে মাত্তারাতা অধিদেব গিরকগ। যে দেহপালপা মানু ডাঙরিয়া অর্জুন, হে দেহপালপা মানু ডাঙরিয়া অর্জুন, মি অইলুতাই টেইপাঙর দেহাগত থাইয়া তানুরে জিংতা করিয়া থসু অধিযজ্ঞ বুলতারা আসল মাপু গিরক ঔগ। ভগবান শ্রীকৃষ্ণই মাতেরতা, হে দেহাপালপা মানু ডাঙরিয়া অর্জুন, এ দেহাপালপা মানু এতা হাবির মাঝে ডাঙরিয়া অর্জুন বুলিয়া অর্জুনরে সম্বোধন করেরতা। হে দেহাপালপা মানু ডাঙরিয়া অর্জুন, মি অইলুতাই টেইপাঙর দেহাগত থাইয়া তানুরে জিংতা করিয়া থসু অধিযজ্ঞ বুলতারা আসল মাপু গিরক ঔগ। সতত ভগবৎ চিন্তনর ফলাফলহানি 5 নম্বর শ্লোকেত্ত 8 নম্বর শ্লোকর ভিতরে আছেতা সতত ভগবৎ চিন্তনর ফলাফলহানি। অন্তকালে চ মামেব স্মরন্মুক্ত্বা কলেবরম্। যঃ প্রয়াতি স মদ্ভাবং যাতি নাস্ত্যত্র সংশয়ঃ। ইমাঠারে থৈগ কাক কাক করিয়া মরানির খেলতামহান আহিবতাই, যে মোর ভক্ত মানাইগই মোরে নিংসিং অইয়া দেহাগ এরাদে পারতই, ঔ ভক্ত যোগী গিরক উগো মোরে ভাবফানাত থইয়া মোরে সৈনায়া পেইতইগাগো। থৈগ কাক কাক করিয়া মরানির খেলতামহান আহিবতাই, যে মোর ভক্ত মানাইগই মোরে নিংসিং অইয়া দেহাগ এরাদে পারতই, ঔ ভক্তযোগী গিরক উগ মোরে ভাবহানাত থইয়া মোরে সৈনায়া পেইতৈগাগ। যং যং বাপি স্মরন্ ভাবং ত্যজত্যন্তে কলেবরম্। তং তমেবৈতি কৌন্তেয় সদা তদ্ভাবভাবিতঃ। ইমার ঠারে, হে কুন্তীনন্দন অর্জুন, যে জীবগই হামেশা যে ভাবহানল মজিয়া থাইতই, ঔপেত্ত মরানির সময় ঔহানাত যেহান নিংসিং অইয়া কায়াগ এরা দিতই, যেহান নিংসিং অইয়া কায়াগ এরা দিতই, তা ঔ ভাব উহান পেইতৈগাগ। হে কুন্তীনন্দন অর্জুন, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা, হে কুন্তীনন্দন অর্জুন, যে জীবগই হামেশা যে ভাবহানল মজিয়া থাইতই, ঔপেত্ত মরানির সময় ঔহানাত, ঔপেত্ত মরানির সময় ঔহানাত যেহান নিংসিং অইয়া কায়াগ এরা দিতই, তা ঔ ভাব উহান পেইতৈগাগ। ভক্তমণ্ডলী, যেগই যে ভাবল থাইতারা, যেগই মরানির সময় যেহান নিংসিং অইতারা, ঔগই ঔসাদে ভাব উহান পেইতারা, এহান এ শ্লোক এহানে মাতেরতা। ভক্তমণ্ডলী, এহানাত উদাহরণ আহান। এ ভরত মহারাজ, ভরত মহারাজ আস্তা পৃথিবী এগর রাজাগ অসিলতা। আস্তা শশাগরা ধরিত্রী আস্তা পৃথিবী এগর রাজাগ অসিলতা। হান্তে চতুরাশ্রম, ব্রহ্মচর্য, গার্হস্থ্য, বানপ্রস্থ, সন্ন্যাস, এহান পালন করলা তাগে হাবিয়ে। হান্তে ব্রহ্মচর্য ছাত্র জীবন, হ্যাঁ, এরে জ্ঞান তালকরানির সময় এহান ব্রহ্মচর্য। তার পিছেদে গার্হস্থ্য জীবন, গার্হস্থ্য জীবন, হ্যাঁ, বিয়া করিয়া শৌ সুমারালো, পরিবারলো থানা এহান গার্হস্থ্য জীবন। তার পিছেদে বানপ্রস্থ যানা লাগের, বনে গিয়া থানা লাগের। হ্যাঁ, বনে গিয়া থানা লাগের। এসাদে ভরত মহারাজ যেবাকা গার্হস্থ্য ধর্ম লইল উপেই তা বানপ্রস্থত গেলগাতা। বানপ্রস্থত গিয়া আখুলাগই বনহানর মাঝে ভজন সাধন করিয়া আসি। তো উপেই অরিংসৌ আগো, অরিঙি আগো, হ্যাঁ, গাড়িত সে অরিঙি আগো, দাব দিরিতা, পিঠিয়ে বাঘ আগই তালকরের হান্তে। হান্তে সরাহান মুঙহানাত পেয়া তো ফাল দিয়া যিতেগাতে, অরিঙিও মরে পড়লিগা, পরে পড়লিগা, পড়িয়াতে সৌগতে জরম দিল, কিন্তু অরিঙিও জাগাত মরে পড়লিগা। তে মালকও মরলি, এ শৌ এগরে, অরিং শৌ এগরে বানা পেয়াতে এ ভরত মহারাজ এগই তার আশ্রম ঔহানাত নিয়া লালন পালন করিয়া ডাঙর করল তা। হান্তে এগরে খেয়াল করতে তার ভজন সাধনতা হাবি থইয়া এগরে খেয়াল করানিত গইগ লাগিল তা। হাবি সময় এগর চিন্তা। অইতে অইতে ভরত মহারাজর মরানির সময়হান অইল, ঔপেইত ভগবানরে পাহুরিয়া এ অরিং শৌ এগর চিন্তা করে করে দৌ অইলতা। হান্তে চিন্তা করে করে দৌ অইল হান্তে পিছেকার জন্ম হান্তে তা নিজে অরিংগ অইয়া জরম অইলতা। ভক্তমণ্ডলী, ঔহান অইলতা উদাহরণ আহান, ঔহান ভাগবতে আছে য়ারিহান। হান্তে এরে শ্লোক এহানাত ঔসাদে মাতেরতা যেগই যে ভাবহানলো থাইতারা, যে জীবগই হামেশা যে ভাবহানলো মজিয়া থাইতই, ঔপেত্ত মরানির সময় ঔহানাত যেহান নিংসিং অইয়া কায়াগ এরা দিতই, তা ঔ ভাব উহান পেইতৈগাগ। তস্মাৎ সর্বেষু কালেষু মামনুস্মর যুদ্ধ চ। ময়্যর্পিতমনোবুদ্ধির্মামেবৈষ্যস্য সংশয়ম্। তা থকইয়া, ইমাঠারে, তা থকইয়া, মোরে হামেশা নিংসিং অইস, বারো তোর স্বধর্মর কামহান যুদ্ধ করানি, লালফামে অস্ত্রশস্ত্র চালানি, লালফামে অস্ত্রশস্ত্র চালানি, এহান মোরাং আতাং না করে মন বুদ্ধি লৌসিং হাবিতা পুলকাত কাত করিয়া ওয়াই সাঙইয়া যুদ্ধ করে যাগা। ঔহান অইলে তি মরণ সমেত মোরে লেপয়া পেইতেই, এহান লেপ্পাহান বুলিয়া হারপেইস। তা থকইয়া মোরে হামেশা নিংসিং অইস। ভগবান শ্রীকৃষ্ণই অর্জুনরে মাতেরতা, মোরে হামেশা নিংসিং অইস, বারো তোর স্বধর্মর কামহান যুদ্ধ করানি। হ্যাঁ, অর্জুন ক্ষত্রিয়গ, ক্ষত্রিয় আগর কামহান অইলতাই যুদ্ধ করানি। এহান অইলতাই তার স্বধর্মহান। তোর স্বধর্মর কামহান যুদ্ধ করানি, লালফামে অস্ত্রশস্ত্র চালানি, এহান মোরাং আতাং না করে মন বুদ্ধি লৌসিং হাবিতা পুলকাত কাত করিয়া ওয়াই সাঙইয়া যুদ্ধ করে যাগা। উহান অইলে তি মরণ সমেত মোরে লেপয়া পেইতেই, এহান লেপ্পাহান বুলিয়া হারপেইস। অভ্যাসযোগযুক্তেন চেতসা নান্যগামিনা পরমং পুরুষং দিব্যং যাতি পার্থানুচিন্তয়ন্। ইমার ঠারে, হে পৃথা গিথানকর পুতক অর্জুন, অভ্যাস যোগর পথগলো যে মানুগই দিবারাদিসাং না চেয়া পরম পুরুষ পরমেশ্বর প্রভু গিরকরাং চেতক চিত্তগ কাত করিয়া, তারে আংসিনা নিংসিঙে নিংকরে পারতই, ঔ ভক্তমানাই উগো দিব্য পুরুষোত্তম প্রভু গিরকরাং সৈনেই ফৌ পারতইগা, ঔহান লেপ্পাহান। হে পৃথা গিথানকর পুতক অর্জুন, কুন্তীমার আরাক নাঙহান পৃথা। হে পৃথা গিথানকর পুতক অর্জুন, অভ্যাস যোগর পথগলো যে মানুগই দিবারাদিসাং না চেয়া পরম পুরুষ পরমেশ্বর প্রভু গিরকরাং চেতক চিত্তগ কাত করিয়া তারে আংসিনা নিংসিঙে নিংকরে পারতই, ঔ ভক্তমানাইগো দিব্য পুরুষোত্তম প্রভু গিরকরাং সৈনেই ফৌ পারতইগা, ঔহান লেপ্পাহান। দেহাগ এরা দেনার যৌগিক সাধ্য সাধনা, 9 নম্বর শ্লোকেত্ত 13 নম্বর শ্লোক পেয়া। দেহাগ এরা দেনার যৌগিক সাধ্য সাধনা। কবিং পুরাণমনুশাসিতারমনরণীয়াং সমনুস্মরেৎ যঃ সর্বস্য ধাতারমচিন্ত্যরূপমাদিত্যবর্ণং তমসঃ পরস্তাৎ। প্রয়াণকালে মনসাচলেন ভক্ত্যা যুক্তো যোগবলেন চৈব। ভ্রবোর্মধ্যে প্রাণমাবেশ্য সম্যক স তং পরং পুরুষমুপৈতি দিব্যম্। ইমার ঠারে শ্রী জগদীশ্বর গিরক হাবিতা হারপার পুরানা আদি পুরুষ গিরকগ। শ্রী জগদীশ্বর গিরক হাবিতা হারপার পুরানা আদি পুরুষ গিরকগ। তা ব্রহ্ম, তা বিশ্বব্রহ্মাণ্ড এহান সামালেয়া থসেগ। তা বিশ্বব্রহ্মাণ্ড এহান সামালেয়া থসেগ। হাবিত্ত হুরুকাং অন্তর্যামী অন্তরাত্মা গিরকগ। হাবিত্ত হুরুকাং অন্তর্যামী অন্তরাত্মা গিরকগ। হাবি জীবর ভাগ্য বিধাতা গিরকগ। তার রূপ ঔহান টেইপাং জীবর চিন্তার অগোচরহান। বেলি মিঙালেত্তৌ ইঙাল ঙালপা তার মাচু মাঙাল। কোনো আধারে তার জ্যোতিহান মত করে নোয়ারের। কোনো আধারে তার জ্যোতিহান মত করে নোয়ারের। মরণর খেলতামে মনহান একান্ত করিয়া ভক্তিভাবে তারাং যোগযুক্ত অইয়া যোগবলহাল্ল আহি পিচুমগির হম্বুকগত থইমামি পাচগি লেপ করিয়া পরম পুরুষ পরমাত্মা গিরকরাং নিজর অন্তরাত্মাগো কাত করিয়া দেহাগো এরাদে পারতই, ঔ পুণ্য চেলপা সাধক উগো দিব্যাতি দিব্য প্রভু গিরকরে পেইতইগা। যদক্ষরং বেদবিদো বদন্তি বিশন্তি যৎ যতয়ো বীতরাগাঃ। যদিচ্ছন্তো ব্রহ্মচর্যং চরন্তি তত্তে পদং সংগ্রহেণ প্রবক্ষ্যে। ইমাঠারে বেদ হারপাসি গিরিগিথানিয়ে যে বিশ্বমাপু গিরকরে অক্ষর ব্রহ্মগ বুলিয়া মাত্তারা, বিষয় জঞ্জাল আলি পেয়া যোগী যতী মুনি ঋষি গাছিয়ে যে ঈশ্বর গিরকর ধ্যান ধারণাত জুপক জাবুরিয়া বিভোর অইতারা, ব্রহ্মচারী গিরক গাছিয়ে যে যোগেশ্বর গিরকরে পানা মনেয়া ব্রহ্মচর্য পালন করতারা, ঔ পুরুষোত্তম প্রভু গিরকরে পানার পথগ মি তোরাং আকপেট খম করিয়া থুম করে য়ারি দিং, এমাপাত্ত তি কুপক হুনে যাগা। বেদ হারপাসি গিরিগিথানিয়ে যে বিশ্বমাপু গিরকরে অক্ষর ব্রহ্মগ বুলিয়া মাত্তারা, বিষয় জঞ্জাল আলি পেয়া যোগী যতী মুনি ঋষি গাছিয়ে যে ঈশ্বর গিরকর ধ্যান ধারণা জুপক জাবুরিয়া বিভোর অইতারা। বিষয় জঞ্জাল আলি পেয়া যোগী যতী মুনি ঋষি গাছিয়ে যে ঈশ্বর গিরকর ধ্যান ধারণাত জুপক জাবুরিয়া বিভোর অইতারা। ব্রহ্মচারী গিরক গাছিয়ে যে যোগেশ্বর গিরকরে পানা মনেয়া ব্রহ্মচর্য পালন করতারা, ঔ পুরুষোত্তম প্রভু গিরকরে পানার পথগ মি তোরাং আকপেট খম করিয়া থুম করে য়ারি দিং, এমাপাত্ত তি কুপক হুনে যাগা। সর্বদ্বারাণি সংযম্য মনোহৃদি নিরুধ্য চ। মূর্ধ্ন্যাধায়াত্মনঃ প্রাণমাস্থিতো যোগধারণাম্। ঔমিত্যেকাক্ষরং ব্রহ্ম ব্যাহরন্ মামনুস্মরন্। যঃ প্রয়াতি ত্যজন্ দেহং স যাতি পরমাং গতিম্। ইমাঠারে, হে পৃথা গিথানকর পুতক অর্জুন, যোগসিদ্ধ ফিডাহানাত বইয়া শান্তি সস্তয়ন ঐব উসাদে দেহাগর হাবি দুয়ার আত্মসংযমল খাটানি। মনহান হৃদিগত লেপ করিয়া দমানি। থইমামি মুরগর গজে ব্রহ্মরন্ধ্রগত থামেয়া থনি। থাংনাত লেপ্পা বুদ্ধিহানল যোগ সাধনা অকরানি। ঔম বুলতারা একাক্ষর ব্রহ্মগ উচ্চারণ করিয়া মোরে নিংসিং অইয়া হাবিতা পাহুরিয়া মোরে ধ্যান করতে করতে যে ভক্ত যোগী মানাইগই থইগ এরাদে পারতই, গিরক ঔগই মোরাং ফৌয়নি পারতইগ বুলিয়া হারপেইস। হে পৃথা গিথানকর পুতক অর্জুন, যোগসিদ্ধ ফিডাহানাত বইয়া শান্তি সস্তয়ন ঐব উসাদে দেহাগর হাবি দুয়ার আত্মসংযমল খাটানি। মনহান হৃদিগত লেপ করিয়া দমানি। থইমামি মুরগর গজে ব্রহ্মরন্ধ্রগত থামেয়া থনি। থাংনাত লেপ্পা বুদ্ধিহানল যোগ সাধনা অকরানি। ঔম বুলতারা একাক্ষর ব্রহ্মগ উচ্চারণ করিয়া মোরে নিংসিং অইয়া হাবিতা পাহুরিয়া মোরে ধ্যান করতে করতে যে ভক্ত যোগী মানাইগই থইগ এরাদে পারতই, গিরক ঔগই মোরাং ফৌয়নি পারতইগ বুলিয়া হারপেইস। ভক্তমণ্ডলী, আজিকার পাঠহান এহান পেয়া, 13 নম্বর শ্লোক পেয়া, এবাকা মাহাত্ম্য চুটি আগ মাতিয়া হুনুয়াউরি। শ্রীভগবান উবাচ, শ্রী শ্রী গীতা মাহাত্ম্যম্। শ্রীভগবান উবাচ। তো 52 নম্বর শ্লোকহান মাতেরতা, পাঠে অসমর্থ, পাঠে অসমর্থ সম্পূর্ণে তদর্ধং পাঠমাচরেৎ। পাঠে অসমর্থ সম্পূর্ণে তদর্ধং পাঠমাচরেৎ। তদা গোদানজং পুণ্যং লভতে নাত্র সংশয়। পাঠে অসমর্থ সম্পূর্ণে তদর্ধং পাঠমাচরেৎ। তদা গোদানজং পুণ্যং লভতে নাত্র সংশয়। গীতাহান আস্তাহান পাঠ করে নোয়ারলে আধা আধিকো নিক্কা নিক্কা নৌহান অধ্যায় সানা করানি। ঔহান অইলে গোদান করানির ফল পানি সম্ভব। ঔহান অইলে গোদান করানির ফল পানি সম্ভব। এহানাত কোনো সন্দেহ নেই। এহান লেপ্পা কথাহান। গীতাহান আস্তাহান পাঠ করে নোয়ারলে আধা আধিকো নিক্কা নিক্কা নৌহান অধ্যায় সানা করানি। ঔহান অইলে গোদান করানির ফল পানি সম্ভব। এহানাত কোনো সন্দেহ নেই। এহান লেপ্পা কথাহান। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবান। জয় গীতা।